އަބަދުވެސް ފެރިދޫގަ އޮންނަ މައްސަލައެއް މީ މުދިމުންގެ ދަތިކަމަކީ. އަހަރެއްގެ ތެރޭގަ 192,000 ރުފިޔާ އެބަ ހަރަދު ކުރަން. ހަމައެކަނި ހުކުރު ދުވަހު އިމާމުން ފެރިދޫއަށް ގެނެސް އެ ގެންދިއުމަށް. އެއީ އެންމެ ކައިރީގަ އޮތް ރަށުން އިމާމުން ގެންނަނަމަ ހަރަދަށް ދާ އަދަދު. އަބަދުވެސް އޮވޭ ބިރުވެރިކަމެއް، މިވަގުތަށް ބަންގި ގޮވިދާނެތޯ ނުވަތަ ނުގޮވޭނެތޯ. ދެން ހަމަ ރަށުތެރޭގަ މީހުން ކައިރި އާދޭސް ކުރަމުން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މި ނަމާދު ކުރުމުގެ ކަންތައް، ވަގުތުން ވަގުތަށް ބަންގި ގޮވުމުގެ ކަންތައް ކުރިއަށް ގެންދިޔައީ. މިހާ ހާލަތެއްގަ ގާތްގަނޑަކަށް ބުނާނަމަ 11 ވަރަކަށް އަހަރު މި ދިޔައީ. އޭރު ވަރަށް ދަތި އުނދަގޫ ހާލެއްގަ އަޅުގަނޑުމެން ހުކުރު ކުރުމަށްޓަކާ އުޅެން ޖެހެނީ. މުދިމުންގެ ކަންތައްތަކަކީ ޒަމާނުއްސުރެން ފެށިގެން މި ރަށުގަ ހަމަ ދިމާވަމުން، މި އުނދަގޫތައް ދިމާވަމުން އަންނަ ކަމެއް. ދެން އެހެން ނަމަވެސް މިހާރުގެ މި ހުންނެވި މިނިސްޓަރ، ދެން އަޅުގަނޑުމެން ހަމަ ސީދާ މިނިސްޓަރާ ގުޅައިގެން ވާހަކަ އަޅުގަނޑުމެން ދެއްކި. ދައްކާ އެވަގުތުގަ މިނިސްޓަރ ހަމަ ދެއްވި ޖަވާބު އަޅުގަނޑަށް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. ދެން މިނިސްޓަރ ހަމަ ވިދާޅުވި ގޮތަށް އިރާދަ ކުރެއްވީތީ އަޅުގަނޑުމެންނަށް ހަމަ އެ މަގު ފަހިވެގެން މި ދިޔައީ. އަމިއްލަ ރަށުގަ މިކަން ކުރެވޭތީ ވަރަށް އުފާވޭ. އަޅުގަނޑު މިކަހަލަ ފުރުސަތެއް ލިބުނީތީ ވެސް. ކޮންމެ ދުވަހަކު ޖަމާއަތުގަ ނަމާދުކޮށް ހަދާ އިމާމްވެ ނަމާދު ކުރުން ވަރަށް ވަރަށް ކުރާ ހިތްވާ ކަމެއް މިހާރު ދެން. މީގެން ޝައުގުވެރިކަން އުފެދުނީ އަޅުގަނޑުގެ ކާފަ އަޅުގަނޑު 7 އަހަރުއްސުރެން ހަމަ މި މިސްކިތުގަ މި އަޅުގަނޑު ލައްވާ އިމާމުކަން ކުރުވި ކާފަ ހުންނާނީ ފަހަތު. ދެން އަޅުގަނޑު ލައްވާ ބަންގި ގޮވާ އެކެއް ނަމާދުކޮށް ހަދާތީ އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެން ހަމަ ޝައުގުވެރިކަން އުފެދުނު ކަމެއް. ހުކުރު ޚުތުބާގެ ގަނޑު ލިޔުމަށްފަހު އެންމެ ފުރަތަމަވެސް އަނެއް ތާނަ ފަރިތަ ކޮށްލަނީ. އެއަށްފަހު ރަށުގެ ހުކުރު ކޮށްފަ ހުރި މީހުން ކާރިން ގޮސް ދަސްކުރަނީ. ވަރަށް އުފާވެރި އިހުސާސެއް، އަނެއް އަދި ވަކިން ރަށުގަ މިކަހަލަ ކަމެއް ކުރަން ޖެހޭތީ މުޅި މުޖުތަމަޢު ރަށުގެ. އިސްލާމިކް މިނިސްޓްރީން ހަމަ މިރަށަށް އައިސް ކްލާސްތައް ނަގައިދީ، މާލެ ގެންގޮސްވެސް އިތުރު ވަކި ކްލާސްތަކެއް ނަގައިދީފަ، ވަރަށް އެއްބާރުލައިން އެންމެން އުޅުނީ. އަސްލު ރަށުތެރޭގަ އިމާމްކަން ކުރުމުގެ ފުރުސަތު ލިބުނީމަ ވަރަށް އުފާވޭ ހަމަ. ރަނގަޅު އާމްދަނީއެއް ލިބޭ. އެންމެން އެއްކޮށް މަސައްކަތް ކުރަމުން ގެންދަނީ. ވަރަށް އުފާވޭ ދަރިފުޅު އެގޮތަށް އަނެއް އެ ދާއިރާއިން ފެނުނީމަ. އެއީ ވަރަށް ކުރިން ވެސް ކުރެވެމުން އައި އުއްމީދެއް އެއީކީ. އެހެންވީމަ ދެން ވަރަށް ބުރަ މަސައްކަތެއް ކުރަން ހަމަ. އެއީ ހެނދުނު ފަތިހު ވެސް ހަމަ ހޭލާ ގޮވާ ހުރިހާ ނަމާދުތަކަށް ވެސް ހަމަ ދިޔަތޯ ދޭތޯ ވަރަށް ކުރިއަށް ބަލާ ހަދަން، ތައްޔާރު ކުރުވާ ހަދަން. ﷲގެ ރަޙްމަތްފުޅުން ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ މިނިސްޓްރީން ހަމަ މިނިސްޓަރު ހަމަ އެއްބާރުލުން ދެއްވައިގެން އަޅުގަނޑުމެންނަށް މިކޮޅުން ތިން އުސްތާޒުން ހަމަ ފޮނުވައިގެން އެބޭފުޅުން ހަމަ ބޭނުން ވީ ދުވަހަކަށް މިތަނުގަ ތިބެގެން އަޅުގަނޑުމެންގެ ހަތަރު ކުދިން އިރާދަކުރެއްވިއްޔާ ހަމަ އެ ލެވެލްއަށް އިރާދަކުރެއްވިއްޔާ ތައްޔާރު ކޮށްދީ މިހާރު އެ ކުދިންނަކީ ހަމަ މި ސެޓްފިކެޓް އޮތް ހަމަ ދާއިމީ ހަމަ މުދިމުން. އަޅުގަނޑަށް އަސްލު މި ޕްރޮގްރާމްގަ ދަސްވި އެއްޗަކީ މީގެ މުހިއްމުކަން އަދި ކާފަ ކިޔާދިން އެއްޗެހިޔާ އެއްކޮށް ހަމަ މި ޕްރޮގްރާމް މި އެކަން ކޮށްދޭން އައި އުސްތާޒުން ވެސް ހަމަ ވަރަށް ރަނގަޅު އެއްޗެހި މި އަޅުގަނޑަށް ކިޔާދިނީ. މިސާލަކަށް ޚުތުބާ ކިޔަންވީ ގޮތާ، ރާގާ، ދެން ބަންގީގެ އެކި އެކި ރާގު، އަސްލު ބަންގި ގޮވަންވީ ގޮތާ، އެ ހުރިހާ އެއްޗެއް ދަސްވެފަ އޮތީ. ހަމަ އެންމެން ވެސް އެއްބާރުލުން ދިނީ މިކަމާ ހިތްވަރުކޮށް، ހަމަ ގަދައަޅާ މަސައްކަތް ކުރަން ވެސް ބުނި. ދެން އެ ޕްރޮގްރާމް ކޮށްދޭން އައި ބޭފުޅުން ވެސް ހަމަ ހިތްވަރުލާ މަސައްކަތް ކުރި އަހަރުމެންނާ އެއްކޮށް. ދެން އެކި އެކި އެއްޗެހިތައް ވެސް ހަމަ ކިޔާދިނީ ހަމަ ވަރަށް ރަނގަޅަށް. ކަނޑު ގަދަވެ ވިއްސާރަވެގެން އިމާމުން ބަލަން ދާކަށް ނުޖެހޭނެ. މިއަދު އަޅުގަނޑުމެން ކިތަންމެ ކުޑަ ބަޖެޓެއް ލިބުނަސް ހަރަދެއް ކުރާކަށް ނުޖެހޭނެ. ﷲގެ އިރާދަފުޅާއެއްކޮށް، މިއަދުގަ އަޅުމެން ރަށުގަ އެއްކުއްޖެއް ނެތިއްޔާ އަނެއްކުއްޖެއް، އަނެއްކުއްޖެއް ނެތިއްޔާމު އެގޮތަށް ހަތަރު އޮޕްޝަން މިއަދުގަ އަޅުމެން ރަށުގަ އިރާދަކުރެއްވިއްޔާ އެބަ ހުރި. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރަން އަބަދުވެސް ކުޑައިރުއްސުރެން ފެށިގެން ހަމަ ދީނީ ކަންތައްތަކަށް ވަރަށް މަސައްކަތް ކުރަން އަޅުގަނޑު. ދެން މިހާރު އަދި އެއަށްވުރެން ބޮޑަށް ދަރިފުޅުގެ ކިބައިން ހަމަ ފެނޭ ކަންތައްތައް، ދީނީ ކަންތައްތައް އިތުރަށް އޮޅުން ފިލާ މިހެން މިނިސްޓްރީ ބޭފުޅުން ވެސް އައިސް މަސައްކަތްކޮށް ހެދީމަ ވަރަށް އަޅުގަނޑަށް ނޭނގޭ އެއްޗެހި ވެސް ދަރިފުޅަށް ހަމަ އޮޅުން ފިލާފަ ހުރީ. މީހުން ހަމަ ވަރަށް ސަޕޯޓިވް، އަނެއްހެން އެއްވެސް އުނދަގުލެއް ނުވޭ. ކުރިއަށް އޮތްތާގަ މިކަން ކުރެވޭތޯ ވަރަށް ގަދައަޅާ މަސައްކަތް ކުރާނަން. އެންމެ ބޮޑު އުފަލަކީ މި ހަތަރު ކުދިންގެ ފަހަތަށް އަނެއްކާވެސް އެތިބީ ހަމަ މިކަން ކުރަން ބޭނުންވެފަ މިހާރު. އެހެންވީމަ މިހާރު ބޭނުންވެފަ ތިބި ކުދިން ވެސް އެބަ ތިބި. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހަމަ މީގަ މި އޮންނަ އުސޫލުގެ ތެރެއިން ސްކޫލު ކުދިންނަށް ވާތީވެ، އަޅުގަނޑުމެން މިހާރު ހަމަ އެ ކުދިންނަށް ފުރުސަތު ދިނުމުގެ ގޮތުން އިރާދަކުރެއްވިއްޔާމުން ހަމަ ވަރަށް އަވަސް މުސްތަގުބަލެއްގަ އިރާދަކުރެއްވިއްޔާމުން އިތުރު ޕްރޮގްރާމެއް މީގަ ހަމަ ކުރިއަށް ގެންދާނަން ހަމަ މިނިސްޓްރީއާއެކު ގުޅިގެން. އުއްމީދަކީ އަޅުގަނޑުމެންނަށް ބޮޑަށް މިކަމުން ކުރިއަރާދޭން، އަނެއް ރަށުގެ ކައުންސިލުން އަދިވެސް އިސްލާމިކް މިނިސްޓްރީ ފަދަ ތަންތަނުން ސްޓަޑީ ޓުއާތަކާ ބޮޑަށް ކިޔަވައިދިނުން. އަޅުގަނޑުގެ އުއްމީދަކީ ބޭރުން ކިޔަވައިގެން އައިސް ރަށުގެ މީސްމީހުންނަށް މި އަޅުގަނޑަށް އެނގުނު ވަރަކުން ދަސްކޮށްދީ އެކަން ކުރިއަށް ގެންދިއުން. ކިޔަވައިގެން ތަންކޮޅެއް މަތީ މަގާމަކަށް އަރާ ހަމަ މިކަން ކުރަން ބޭނުންވޭ. މިހާރު މިއޮތް ދަރަޖައަށް ވުރެން ތަންކޮޅެއް މައްޗަށް ގޮސް ބޭރަށް ގޮސް ނަމަވެސް ހަމަ ކިޔަވައިގެން ރަށަށް މީގެ ކުރިން މި ޚަތީބެއް ނެތް މައްސަލަ ދެން އަންނަ ޖީލަށް އެކަހަލަ މައްސަލައެއް ނުގެނުން ބޭނުންވަނީ. ކައުންސިލާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑު ބުނެފަ އޮންނަ، އަޅުގަނޑު ބުނީ، އަޅުގަނޑުމެންނަށް ކަމެއް ކޮށްދެންޏާ މިކަން ކޮށްދޭށޭ. އާދޭހެއް މިކުރީ ކަލޭމެން ކައިރީ. ދެން އެމީހުން ވަރަށް ރަނގަޅު، ވަރަށް މަސައްކަތް ކުރި، ވަރަށް މަސައްކަތް ކުރަން، ކުރަމުން ކުރަމުން އައިސް ﷲގެ ރަޙްމަތްފުޅުން މި އަލިމަގު އަޅުގަނޑުމެންނަށް ކާމިޔާބުވެފަ މިއޮތީ. ކާމިޔާބުވީ ދުވަހު އަޅުގަނޑު އިންޑިއާގަ ހުރިން، އަޅުގަނޑު ރޮވުނު، އަޅުގަނޑު ދެރަވި. މި އަޅުގަނޑު ދިރިއުޅޭ ރަށް ފިޔަވާ، އަޅުގަނޑުގެ ދަރި، އަޅުގަނޑުގެ ކާފަ ދަރި ވެސް އުޅޭ. އާދޭސް ކުރިން އެކުއްޖަކާ ވެސް މިކަން ކޮށްލަދޭށޭ ދަރިފުޅާ ހިތިން ނަހަދާށޭ. ކާފަމެންގެ ދުވަސް މިތިބީ މިހާރު ގޮއްސޭ. ދެން ތިކުދިންނޭ މިކަން ކުރާނީ. ދެން ﷲގެ ރަޙްމަތްފުޅުން އެކުދިންވެސް ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުން ސަރުކާރުގެ އެހީއާ ދީލަތި އެހީއާ އެއްކޮށް، އެކުދިން އެ މަސައްކަތް ކުރަމުން އެ ގެންދިޔައީ. އަޅުގަނޑު ބުނާނީ ހަމަ މިހާރުގެ މި ސަރުކާރަށް މިކަމަށް ހަމަ ސާބަހުން ސާބަހޭ. އިނގޭ މިކަން އަޅުގަނޑުމެންނަށް މި ފަހިކޮށްދިނީމަ މާތް ﷲ އަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އަހަރުގެ ހަޔާތުގަ ދެން ވާވަރު ކަމެއް ނޯނޭ ބުނާނެ. އެއީ އެކަހަލަ ނުބައި ފައްތަރަކު މި ރަށު ދިޔަ. އެހެން ނަމަވެސް ﷲ ގެ ރަޙްމަތްފުޅުން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މިކަން ކާމިޔާބުވެފަ. އަޅުމެން އެންމެ ދަތި އުނދަގުލުގަ ކުރަމުން އައި އެއްކަންތަކަކީ އަޅުމެން ހުކުރު ދުވަހުގެ ހުކުރު ނަމާދު ކުރަން އިމާމަކު ހޯދުމުގެ މަސައްކަތް. އެހެންވީމަ އަޅުމެން ހުރިހާ ރައްޔިތުންގެ ނަމުގަ އަޅުމެންނަށް 2011 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުމެންނަށް މިކަމުގަ އެހީތެރިވެދިން ކައިރީގެ ހުރިހާ ރަށްރަށެއް، ހިމަންދޫ، މާޅޮސް، ބޮޑުފޮޅުދޫ، މަތިވެރި އަދި މާލެން މިކޮޅަށް ފެރިދޫއަށް ދުރުވެ، އަޅުމެންނަށް އެހީތެރިވެދެއްވި ހަމަ ހުރިހާ ފަރާތްތަކަކަށް، ހުރިހާ ކައުންސިލަކަށް އަޅުގަނޑު ހަމަ ފެރިދޫ ރައްޔިތުންގެ ނަމުގަޔާ އަޅުމެން ކައުންސިލުންގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހަމަ ޝުކުރު އަދާކުރަން ބޭނުން. އަދި އޭގެ އިތުރުން އަދުގެ ސަރުކާރަށާ އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާގެ ވަޒީރަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އަދި އަޅުމެންގެ ރައްޔިތުންގެ ނަމުގަޔާ އަޅުމެން ކައުންސިލްގެ ނަމުގަ ޝުކުރު އަދާކުރަން.